하이 예나예요. 오늘은 요즘 꽂힌 가을잎 추천 영상이에요. 제가 작년에 가을잎 추천 영상 찍었던 게 엊그제 같은데 벌써 1년 전이네요. 제가 또 가을 웜톤이라 그런 컬러들 굉장히 좋아하니까 오늘 또 폭풍 추천해 드리도록 할게요. 먼저 립을 바르기 전에 요즘 또 제가 잘 사용하고 있는 제품, 이제 막 찬바람 부는 가을이다 보니까 가을엔 또 매트 립이 진짜 예쁜데 입술 각질 폭발. 입술은 땀도 안 나고 유분도 안 생겨서 가을같이 이렇게 건조한 계절에는 특히나 더더욱 트거든요. 저한테 입술 각질에 관해서 질문을 많이 해주셔서 오늘은 각질 관리부터 같이 해보고 시작해보도록 할게요. 챕스틱의 립케어 제품이에요. 립 스크럽과 립밤 두 가지로 되어 있어서 각질을 제거하고 보습을 주는 제품이에요. 먼저 립 스크럽을 손가락에 소량 덜어내 입술에 바른 뒤에 가볍게 동글동글 문질문질 각질을 문질러주세요. 스크럽제처럼 알갱이들, 자연유래 성분의 슈가 크리스탈이 들어있어서 입술에서 문질문질하면서 각질을 제거해주시면 돼요. 이게 체온에 적당히 잘 녹고 오일이 들어있어서 아프지 않게 사용할 수 있는 제품이에요. 이렇게 문질러준 후에 물티슈로 가볍게 닦아내주세요. 저는 아침에 화장 전에 해줘도 좋고 자기 전 세안할 때 해줘도 좋더라고요. 다음 이제 립밤으로 마무리해주면 매끈하고 초크초크한 입술이 됩니다. 보습력도 좋고 자극받은 입술을 진정시켜주면서 보호도 해주는 립밤이라 립스틱 바르기 전에 기초 단계에서 입술도 립베이스처럼 발라주는 게 좋아요. 무거운 느낌이 없는 립밤이라 매트립 바르기 전 각질 부자이신 분들의 립 메이크업 전 필수템이랄까? 이제 본격적으로 립을 발라볼게요. 첫 번째 립은 부르주아의 보브랭 컬러. 핑크빛이 도는 장밋빛 컬러예요. 생크림? 무스 같은 제형으로 바를 때 팁 자국이나 뭉칠 수 있는데 손으로 톡톡 해주면 그라데이션도 잘 되고 훨씬 예뻐져요. 부르주아는 향이 좀 강한데 컬러가 매우 예쁩니다. 블러셔로 활용해도 예뻐서 요즘 꽂힌 컬러예요. 다음은 클리오의 센슈얼 페퍼. 약간 탁한 느낌의 벽돌색? 말린 장미에 브라운 한 방울톡? 화사한 느낌보다는 차분한 느낌이 드는 컬러예요. 가을 웜들 테스트 각입니다. 부드럽고 얇게 클리오 매드매트 라인은 발림성이 진짜 좋아요. 다음은 에스쁘아의 스트라이킹. 차분한 코랄 컬러, 오렌지 베이스인 코랄. 딱 가을에 예쁠 코랄 컬러예요. 가을에 그라데이션 할 때 베이스 립으로도 예쁘고 단독으로 발라도 너무 예뻐요. 부드럽게 발리는 세미매트 타입이에요. 다음은 토니모리 허그미 타이트. 이거는 저번에 제가 슈에무라 댄디코랄 저렴이라고 했던 제품인데 얘도 바를 때 부드러운 세미매트 타입이에요. 위에가 토니모리, 밑에가 댄디코랄인데 토니모리가 살짝 핑크 한 방울 들어간 정도의 차이? 진짜 되게 비슷해요. 댄디코랄이 한동안 저의 인생 립으로 한 통 다 쓴 립스틱인데 차분한 빈티지한 코랄 컬러라 분위기 있으면서 화사한 느낌까지 줄 수 있는 컬러예요. 그 다음은 웨이크메이크의 로즈힙. 핑크 브라운 느낌의 MABB 컬러예요. 꾸덕꾸덕하게 발려서 입구에서 양 조절하고 발라주셔야 돼요. 진짜 딱 로지한 색감, 딱 말린 장미 컬러? 뮤트톤이신 분들이 사용하면 더더욱 예쁠 컬러예요. 근데 좀 향이 강한 편이니까 민감하신 분들은 꼭꼭 향도 테스트해보세요. 다음은 웨이크메이크의 빅보스. 이번에 새로 나오면서 진짜 가벼워졌어요. 가볍고 뽀송뽀송한 느낌? 되게 예쁜 오렌지 브라운 컬러예요. 얘는 오렌지 브라운에 레드 한 방울 톡? 되게 단풍 같은 그런 컬러예요. 발림성도 좋고 색도 예쁘고 진짜 가을가을합니다. 마지막으로 투쿨포스쿨의 로즈 클라우드. 이것은 레드의 로즈 한 방울인가요? 로즈 컬러인데 레드 느낌 낭낭한 장밋빛 레드 컬러예요. 부드럽게 발리고 마르면 보송보송해져요. 이거 바르고 나갔다가 친구들 하나씩 장만한 컬러랍니다. 다른 컬러 안쪽에 짙게 발라줘도 예쁘고 풀립도 예쁜 컬러예요. 그럼 이렇게 해서 가을 립 추천 영상이 끝났습니다. 앞으로도 또 예쁜 립스틱 발견했을 땐 겟레디나 튜토리얼에서 또 알려드리도록 할게요. 그럼 오늘 영상도 재밌게 보셨으면 좋겠고 우린 또 다음 영상에서 만나요. 안녕! 뿅!